জ্বালাইলার রে, কিতা কইতাম রে বকরি তোরে আমি। বাপ রে বাপ, দেখরায় নি? বকরিরও দেখি শইলো তেল বান্ধিলাইছে, নায় নি? খালি বাছাবাছি করের। কত সুন্দর ঘাসর মাঝে আনিয়া দিছি, হে ঘাস খাইতো না, হে ঘাস খায় না, বাছাবাছি করে। ভুসি আর খইল খাইয়া তার তেল অই গেছে শরীলো, নায় নি? এই, খা কইছি, খা। চিনস তো আমারে, বালা করি দিলাইমু। আরামে খাওয়াইরাম, ঘরো কাম কাজ ফালাই আইয়া তুমারে আমি ঘাস খাওয়াইরাম। একলা থইয়া যাই না, কুনুকি নিবো কি না? তাইন খাইন না, বাছাবাছি কররা। খাও, ও গাইল দিছি, অখন খাইরায়। তুমার তলে আমার অর্ধেক তো নাই শেষ অই যায়, খাওয়াইতে খাওয়াইতে। বালা বুরা খাইয়া খাইয়া একবারে তেল অই গেছে শরীলো। ও, যা লাগি যত তারে পাইলাম ফতো, কিন্তু ফতো পাইয়া তো কাজ উদ্ধার করা যাইতো নায়। খানা না মানষে বিভিন্ন খারাপ মন্তব্য করবো, ফতো মাতাইলে। কিতা করা যায়? রঙ্গিলা বাবু, দেখা করাত গেলে তো রং লাগি যাইবো। বাবা, বিরাট সমস্যা আই পড়ে আমার। আশপাশ তো কেউ নাই। বিসমিল্লাহ। শিও বেড়া লাগি গেছে। ভাবি, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। কিতা কররা? ছাগল রাখরা না? ওয়ালাইকুম আসসালাম। ও, ছাগল রাখরাম না, ছাগলরে খাওয়াইরাম। আমার ছাগলরও তেল অই গেছে, মানষর কথা। এই, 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 এই! দেখছো নি? মাশাআল্লাহ, বালা শক্তি অইছে তার। ইগু তো এক বেটার শক্তি, ইগু শক্তি। ও, তে কিতা বুঝিয়া তারা ভাই আমার গেছে যে সুন্দর করি ইয়া মাতাইরায়। এমনেও তো আমি রঙ্গিলা ভাবি। রং লাগি যাইবো নি আমার কান্দাত আইছইন আপনে? ভাবি, আমারে কেন খুঁচাইয়া কইন কুনু? ইতা আমি কই নি, ইতা তো আল্লাহ তাআলা কইন, মানষে কইন। আল্লাহ। ওই যে আমি আইছি তুমার কান্দাত, আমি তো ঠেকিয়া আইছি না ভাবি, রঙ্গিলা ভাবির কান্দাত। হকলেও আমার গেছে ঠেকিয়া আইন, কেউ তো মানুষর বালার সময় আমার কাছে আইন না তো। বিপদো পড়লে সুমিরে চিনইন, রঙ্গিলা ভাবিরে চিনইন। ওই, ওই, ওই। আর যেমনে বিপদ উদ্ধার অই যায়, ভাবিরে আর কেউ চিনইন না। ঠিকও ভাবির নামে বদনাম গাইন আর গাঁও ঘুরইন বা গাইন আর গাঁও ঘুরইন। তবা, তবা, তবা। জীবনে ভাবি শুনছো? আমি কেউর গেছে তুমার নামে বদনাম না, হিলা তুমার নামে এখনো রেকর্ড পাইছি না কুনতা, তবে পাইতে পাইতে নায়, জীবনে পাইতে নায়। কিতা মাতো? তো না পাইলেও বালা, আচ্ছা, দিলা খুশি। এই, এই, খা, খা। ইয়া মা, ও ভাবি, বাচ্চা দিছে নি গো? না, বেটি কুলে যখন জন্ম লইছে, ছাগলর কথা কইতাম, বাচ্চা দিব, আইজ দুক আর কাইল দুক। ওই, ও আশায় বই রইছি, দিব তো একদিন, একদিন তো দিব। অত পরিশ্রম করলাম তার তলে। ও। কাম কাজ ফালাইয়া তারে আমার গাছ খালাটা কই ভাবি, খালাটা কই? আছে, বাড়িত থই আইছি বান্ধিয়া। ও, ও, ওগু তো ফেটুলি, ওগু বাচ্চা দিব। ভাবি, ই কিতা? বেড়া লাগি গেছে। আচ্ছা, মাথা থাকো না। ও ভাই রে ভাই, আমার জাগাত আইয়া দেখো আমি কত পরিশ্রম করি। ঘরে বাইরে কত কাম আমার। কাম কাজ করার সময় কিতা মাথাত কাপড় দিয়া থাকা যায় নি, কওছে? কত সময় আমি ধরিয়া রাখমু মাথাত কাপড়? আমি তখন নতুন কইন্যা নি বা? না, ইয়া আল্লাহ, নতুন কইন্যা ফেল ভাবি। তুমার কাছে নতুন কইন্যা ফেল তো। রঙ্গিলা ভাবি এমনে নি। বন্ধু রঙ্গিলা, রঙ্গিলা, এক কাম করো, তুমি দিয়া দিলা মাথাত কাপড়টা। মানছি। ও, মানুষ ডরাও নি। তেও যাও, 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 সুজা যাও, এই সবাই যাও, যাও গি। ইয়া আল্লাহ, দিলে আমার আত পড়তো নায় ভাবি, আত পড়তো নায় দিলে। ও, আমারে ছাড়িয়া বন্ধু কই রইলা রে। এ ঘাস খা, ঘাস খা। মাথাত কাপড় দিছো নায় নি? ও তুললাম ছবি, প্রমাণ সহ। কি সুন্দর খার ভাবি দেখায়। ভাবি, একটা দরকারে আইছলাম। এলা, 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 জুক, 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 আমার ছাগলর জুক ধরি লিছে রে। কইলাও, তেরা ভাই কিতা কইতা জলদি কইলাও। গুরা আমার বাড়িত থইয়া দিতে গবু। কইলাও কিতা ও, ভাবি, এক দরকারে আইছলাম। ও ভাই, আইয়া আমার যে সুন্দর করি মাতাইরা, ওয়াক করি মাতাইরা, ওয়াক করি আমার মাথাত কাপড় তুলিয়া দিরা। আমি বুঝছি তুমি কিতা লাগি আইছো। তুমি যে দরকারে আইছো, কারণ আমি খুব বালা করি বুঝি গেছি। এর লাগি তো তুমি রঙ্গিলা ভাবি। তুমি আসলে মনর একবারে টাটকা কথা তা বুঝিলাও, বুঝছো না নি? ওই যে বুঝি দিছো, টাস করি বুঝি দিছো, আমি যে টেকার লাগি আইছি, বুঝছো না নি? টেকার লাগি? ও ভাই রে ভাই, আমি টেকা পাইতাম কই, কও চাই? এক মাত মাতলা রে গো ভাবি, টেকা আমি পাইতাম কই? জামাই লাগি বিদেশ, একবারে না খাইয়া ফুকাই দিরা, কিন্তু সব রুজি তো তুমার গেছে পাঠাইরা। আর তুমি কিতা? তুমার গেছে কইরা টেকা নাই। এরপরেও তো গরু ফালটায়, ছাগল ফালটায়, আঁশ ফালটায়, মুরুগ ফালটায়, আন্ডা বেচরা রে গো ভাবি। নাই কইলে অইবো নি, কও চাইন? বিপদো পড়ি আইছি গো। এমনে ঠিক আছে ভাই। মানুষ তুমি পুরা পারফেক্ট। সব খবরা খবর রাখো। কুনবায় কিতা অর না অর হকলতা তুমি রাখো। যাই হোক, টেকা নিতায় বালা কথা। এখন কিন্তু আগর দিন নায় রে বাবাই। সবতার দাম বাড়ি গেছে, জিনিসপত্রর এমন দাম। এখন তুমি যদি টেকা নেও, রেট বাড়ি গেছে পুরা আর কি। রেট? টেকা কিতা রেট ভাবি? আমি তো খরচ নিতাম। যেমন তুমি কত নিতায় খরচ? আমার 10,000 লাগে ভাবি। 10,000 টেকা দিলে। আচ্ছা, বুঝছি। 10,000 নিলে তুমি আমারে মাসে 2,000 টেকা দিলেই তুই পাই। মাসে 2,000 দিয়ে দিয়ে কাটি দিব না নি? 2,000 টেকা ভাই, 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 বাহ, বাহ, 2,000 টেকা দিলে কাটতো নায়। ইগুন তুমি আমার যে 10,000 টেকা নিবায় না নি, অউ টেকার বিনিময়ে তুমি মাসে আমারে 2000 করি দিবায়। আর যেদিন তুমি আমার, 2000 কিতা? আমার কথা বুঝো, যেদিন তুমি আমার 10,000 দিলাইবায়, এদিন থাকি আর টেকা দেওয়া লাগতো নায়। ও মাই, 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 তওবা, তওবা, তওবা। ইন্টারেস্ট? ইন্টারেস্ট, সুদও কইতে পারো। না ভাবি রে গো, আমার বংশে কোনোদিন কুনুকে সুদ দিছেও না, খাইছেও না। সুদ দেওয়া হারাম, নেওয়া হারাম রে গো। ও ভাই রে ভাই, আমি হুনো, তুমি ইনো নতুন নায়। আস্তা গাঁওর মাইনষে জানে যে রঙিলা ভাবিয়ে সুদ খাইন, অতা করইন, হতা করইন। মাইনষে নানানতা আমারে কয়, আর জানেও আমার বিষয়। জানেও নি আমার গেছে টেকা নেওয়াত আইছে, অখন নাই বালাই দেখাইরা নি যে তুমি সুদ খাও না। আর না খাইলে যাবা আইছে সুজা। আমার গেছে আছেও 10,000 টেকা। মাসো 2000 না হবে, মাসো 150 টেকা করে নেবো। ও ভাই রে ভাই, আমি কইলাম মানে জিনিসপত্রর এমন দাম বাড়া বাড়ছে, আমি নিজেও তো চলতে অইবো। আর আমার গেছে টেকা নাই তো। 200 টেকা, মাসো 200 টেকা। 200? দেখি রে বাবা, হরো চাই। তুমি আমার কাছ থাকি টেকা নেওয়ারও দরকার নাই, আর তুমার লগে আমার অন্য কই মাথার উপর দরকার নাই। দেখি, ছাড়ো, ছাড়ো, বাইরো। আর এই মাথাত কাপড় বান্ধো। কইলাম না, আমারে তো জ্ঞান দেওয়াত আইও না রে ভাই, আমি পরিশ্রমী মানুষ, মাথাত কাপড় দিয়া বউর লাখান নতুন কইন্যা অইয়া বই থাকলে আমার লাভ অইতো না, আমার বকরি খাওয়াইতে অইবো। ভাবি, খা, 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 খা। ভাবি, একটু কম কমানি যায় না, একটু কমানি। ভাই রে ভাই, অত মাত কেনে মাতাইরা? তুমার লগে অততা মাতার আমার সময় নাই, দেখি সুজা আটো চাই। পুষলে নেও আর নাইলে না, তুমি বিপদো পড়ি আইছো, আমি বিপদো পড়ি আইছি। পরে দিলাম, মাসে কত দিচ্ছি? 1000 টেকা অইছে, 10,000। ও ভাই, ইটা তো আগর টেকা, এখন আগর দিন নাই, তো আগর দিন বাঘে খাইলাইছে। তুমি বিপদো পড়ি আমার গেছে আইছো, আমি তুমার বিপদে সাহায্য করছি। এখন তুমি আর লম্বা লম্বা মাতার, তুমি সুদে খাও না, অত ফেরেস্তা অই গেছো নি, আর আগে নিছো না নি জীবনে? মাই গো মাই, সুমির গেছে, রঙিলা ভাবির গেছে, ইয়া কদিন নাটক করিও না, সবরে আমার চিনা আছে, কে কিলা। আগে কোন দরকারে সুমির গেছে? কিতা বেটি মা, ইনো বইয়া কিতা করো? আগো মাই, দেখো, ফুলর গাছ যে সুন্দর অইয়া উঠছে। ওই গো মাই, তুমি থাকো তুমার ফুলর গাছ লইয়া আর কই ফলর গাছ লইয়া, হিবার জামাই কিমান খুয়াইলিলায়। তে আর কিতা গো মাই, যে মাথাত কাপড় দিরা লাগে নয়া কইনার মুখ দেখরা বেটি। কার মাথাত কাপড় দিরা? তুমার কুনু মাতার আমি আগাও বুঝরাম না, মাথাও বুঝরাম না। বুঝতা নায় তো আমি জানি, এর লাগি বেটি প্রমাণ সহ লইয়া আইছি, বুঝছো নি? আর কার? ও যে রঙ্গিলা ভাবি। রঙ্গিলা ভাবি? ছি, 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 ছি। তাইন আমারে কসম করিয়া কইলা উঠিয়া, তাইন ই বেটির লগে কান্দা কাছাতো যাইতা না, বেটির কান্দা কাছাতো যাইতা না, তে ই বেটির কান্দাত কিতা? অয় নি, অলা কইছইন নি, কান্দা কাছা যাইতা না। ছি, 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 ছি গো মাই, যে ডলাডলি চলের, ই খোলা মাঠো ই অবস্থা দেখিয়া আমি যাইতাম আছলাম ফসমর বাড়ি। গেছি না গো মাই, আমি উল্টা ঘুরিয়া আইছি অবায় দিয়া। কই তুমার ইখান দেখাইয়া যাইমুনে, কি কীর্তি চলের গো মাই। দেখাইয়া যাইবায়নে? মানে কিতা চাচি? আমি তো কিচ্ছু বুঝরাম না, কিতা দেখাইয়া যাইতায়? দেখাইরাম গো মাই, বাতেশার কথা তো বিশ্বাস করতায় না জানি, হকলে খালি কইন বাতেশায় তালাতালি করইন। আজকে আমি আতে নাতে প্রমাণ আনছি, আর বাতেশারে অবিশ্বাস করতে পারতায় নায়। ও দেখো। কিতা? দেখো না তে কিতা, কি জাত কুকীর্তি, কি জাত মাথার কাপড় দেওয়া ওর। ছি, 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 ছি। আমারে তো ইলাখান কুনুদিন মাথাত কাপড় তুলিয়া দিলা না। খালি ইখান নায় তো, আরো কততা দেখছি, আমি তো রেকর্ডও করছি না, নাইলে বুঝলায় নে কথাবার্তার ধরন কি জাত গো মাই। ছি, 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 ছি। মাইলে নরে, ওইলাখান বেটিন লইয়া চক্কর চাক্কর দিরা নি, হে? ওইলাখান বেটিন্তর মাথার কাপড় তুলিয়া আরে দিরা। যেই সেই বেটি না তো, রঙ্গিলা ভাবি, রঙ্গিলা ভাবির লগে এক নামে যারে চিনে। আমারে বারবার তাইন কইছইন যে আমি ই বেটির কান্দা কাছাতো যাইতাম না, তারপরও কেনে গেলা? ওই, ইতার লাগি তাইন বারইয়া গেছলা নি ঘর থাকি? খালি তোমার বারইয়া গেছইন না, রঙ্গিলা ভাবির চোখ পড়ছে তোমার জামাইর উপরে। অখনো সময় আছে, সাবধান করো, নাইলে পরে পস্তাইবা। আমি যাইগি গো মাই। আর যাও চাচি, হ্যাঁ? পান খাইয়া যাও। না গো মাই, আমার কত কাম, কত কাম থইয়া আইছি তোমার কাছে খবরটা পৌঁছানির লাগিয়া। আমার পান খাওয়ার সময় না, আমি ও ফুফা বাড়ি একটু যাই। রঙ্গিলা ভাবির চক্করো পড়ছো নায় নি? আইজকে আও বাড়ি। তোমার কপাল আমার। ওয়ালাইকুম আসসালাম। কিতা বেটা মাসুম? কিতা করে রে বাবা, ভালা আছো? জি, ভালা আছি চাচা। এলাকাত থাকা দায় পড়ি যিবো। এলাকাত থাকা দায় পড়ি যিবো? জি। কিতার লাগি রে? এলাকাত কিতা কলেরা আইছে নি? না কুনু মহামারী চলের বেটা? এলাকাত থাকা দায় পড়ি যিবো মানে বুঝলাম না। কিতা বিষয় আমারে ক চাই, কিতা? তুই তো ইলাখান কুনুদিন কস না বেটা চাচারে। চাচা, কলেরার থাকি বড় অইলো গিয়া রঙ্গিলা ভাবি। বুঝিলিছি চাচা, বুঝিলিছি। আর চাচারে তো কওয়া লাগতো না। নয়া কুনু ঘটনা করছে না কিতা? রঙ্গিলা ভাবি। জি। পুতরে আস্তাটা গাঁও আল্লাই দিছে। আস্তা এই এলাকা পুরা পরগনা কুল্লাইলার এক মহিলায়। ও সোনা মাই, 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 মাই। ইলা মহিলা আমার বাপর পুতে আমি দেখছি না রে বাবা, বুঝছো? এমন কুনতা বাকি নাই ই মহিলাটার মাঝে, এমন কুনু কাম করছে না। সুদ খায়, ঘুষ খায়, জুয়া খায়, গাঞ্জা। জুয়া তো খাওয়া যায় না। আমি হুনছি বেটা মাঝে মাঝে বিড়িও খায়। আমারে দুই চাইরজনে কইছে, বুঝছো? স্টার ফিল্টার বেটা, star filter cigarette আমরা গাঁওর মাঝে হকল বেটা খাই, বুঝছো? স্টার ফিল্টার সিগারেটও বুলে টান মারে। ও সোনা মাই, মাই। Star filter cigarette একদিন টান মারি বেটা চাচা মাথা ঘুরে পড়ি গেছে। যাত্রাত গেছলাম, ফুবরগাঁও যাত্রা অইছিল না নি আমরা? জি। তুই দেখ, তোর ইতা মনো নাই, তুই হুরু আছলে। যাত্রাত আওয়ার সময় বন্ধু বান্ধব কয়েকগুর লগে না নি, মারিছলাম বিড়ির মাঝে টান, মাথা ঘুরাই গেছে। চাচা এক পান ছাড়া আর কুনতা খাই না রে, বুঝছো? জি। আরে এই মহিলায় রে বাবা, বেটাইন্তর লগে আড্ডা দেয়, বুঝছো? ইয়াল্লা, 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 ছি, ছি, আস্তাগফিরুল্লাহ। গাঁও শেষ, গাঁও দুর্বদনাম না নি। তাইন লেগে আমরা গাঁও কিতা জানো নি? উজ্জ্বল নক্ষত্র। আমরা গাঁও সুনাম না নি, তাইন দেশে বিদেশে ছড়িয়ে ফেলেছে। চাচা রে বা, তুমারে কুনতা কইয়ারলে বিপদি, বেরেগও মারো না মাতর মাঝে। কিতা কইলে রে? বেরেক মারি না? হারামজাদা রে, কিতা কইতাম রে ফুয়া তোরে রে। আচ্ছা, কছাইন চাচা, এমন এক মানুষর কথা কইছো, এমন এক মহিলার কথা চাচার লগে মাতছো, বেরেক মারা যায়? চাচা বিশ্ব রোডো যে পজিশনে মানুষ গাড়ি লইয়া থাকে, চাচা অউ পজিশন, বুঝছত নি? বেরেক মারা যাইবো নি? ও চাচা, অখন কিতা করা যায়? গাঁওর তো মান ইজ্জত শেষ অই যায়। পুতরে, আমি বুঝছি রে পুতরে, তুই চাচারে আর রিকোয়েস্ট করা লাগতো না, বুঝছত? চাচা একটা প্ল্যান প্রোগ্রাম কররাম, বুঝছত নি? একটা কঠিন পর্যায়ে যাওয়ার চিন্তাধারা কররাম চাচা, বুঝছত? রজব আলীর কথা, রজব আলীর উপরে নাই চাচার অলা মিজাজ গরম অর না। ই হারামজাদারে কিতা যে কইতাম, বিদেশ হারামজাদার লাইফটা নষ্ট করি দিল। তার জিন্দেগি শেষ। হে বিদেশ কিতা করে জানোস নি? উট রাখে বে। মরুভূমি দেখ, দেখ, কালা চিকচিক অই গেছে বেটা। তুই এখন কালা। ইগু একবারে ডেগর তলার কালা। ইয়ত মাঝে, মরুভূমির মাঝে গিয়া উট রাখে, মেরা রাখে, দুম্বা রাখে। রাখিয়া অতা টেকা পয়সা রুজি করিয়া দে বউর গেছে। আর বউয়ে এগুন দি সুদও লাগায়, ঘুষও লাগায়, এটা করে, ওটা করে, নারী বিড়ি। হারামজাদারে বিয়ার কালো যে, বিয়া করিয়া যে সময় বিদেশ যায়, অউ সময় আমি কইছলাম, হারামজাদারে কইছলাম, কইছলাম রে হারামজাদা, এই মহিলা সুন্দরী, এই মহিলা যেহেতু সুন্দরী তুই বিয়া করিস না, এই মহিলা তোর লগে মানায় না। বুঝাইতাম পারছি? আমার কথা হুনলো না রে, আমার কথা অবাধ্য অইয়া রে এই সুন্দরী মহিলারে বিয়া করে। আর মহিলায়ও কিতা করে জানরায়? হে যে কালা বিকট, কালা বিকট ইখান চাইছে না, হে যে প্রবাসী বিদেশি, বিদেশি দেখিয়া তার টেকা পয়সা চাইয়া না বিয়া অই গেছে। হারামজাদা আমার কথা হুনলো না, আইজকু বুঝে। আইজকু হে যা টেকা পয়সা রুজি করিয়া দেয়, সব খায়। আচ্ছা, যাই হোক, তুমরা ইতা লইয়া চিন্তা ভাবনা করিয়া লাভ নাই। চাচা একটা ব্যবস্থাত গেছি, বুঝছো? ওই তো চাচা পঞ্চায়েত ডাকলাম, পঞ্চায়েত ডাকিয়া, পঞ্চায়েতর সকলরে লইয়া বইয়া এই মহিলার ব্যাপারে একটা অ্যাকশনো যাইবো চাচা, বুঝছো? তুমরা আবার গাঁও দেশ লইয়া চিন্তা করা লাগবে। গাঁও এলাকা লইয়া চিন্তা ভাবনা করবো আমরা মুরব্বী যেবা যারা আছি আমরা। তুমরা তুমরার কাম কাজ করো। বুঝাইতে পারছি? যাবে। জি, আচ্ছা, আচ্ছা। আসসালামু আলাইকুম। ওয়ালাইকুম, ওয়ালাইকুম আসসালাম। দেখো, হারামজাদা। ও হারামজাদা, তুই মাইলে নে ওরারে কিতা যে কইছ? আস্তা দুনিয়ায় ঘুরাইয়া তুই কইন্যা পাইছলে না। এই মহিলা তুই বিয়া করার দরকার কি? ই একবারে কম বয়সী বা সোনা, কম বয়সী। এই ফুড়ি তোর লগে গেল নি? আমারে ছাড়িয়া বন্ধু কই রইলা রে বন্ধু। বহুত বেয়াক্কল মানুষ আছে, তুমার লাখান বেয়াক্কল আছে না তো। ইকানো প্রেগনেন্সি আছে বউ না খালি। হ্যাঁ? তুমার মনো দেখি যে রং লাগছে, হ্যাঁ? গান গাইয়া গাইয়া আইয়া বাড়ির মধ্যে আইয়া ঢুকরায়। ও, ওনার মাথার নমুনা। খালি গান গাইলে কিতা মনো রং লাগে নি? ভাবির যে প্রেমো মজি গেছো, তে মনর ভিতরে রং লাগবো না নি? ভাবির প্রেমো মজি গেছি? কিতা মাতরায় তুই? পাগল অইছো নি? কিতা মাতরায়? আমি পাগল অই গেছি না নি? রঙ্গিলা ভাবির মাথার কাপড় তুমি তুলিয়া দিছো না? খালি তো মাথার কাপড়, আর কিতা কিতা করছো? ইখান থেকে লাগিলা তুমি। তুমি কিতা মনো করছো? তুমি বাইরে কুকীর্তি করিয়া বেড়াইবায়, আর আমি, আমার কানো ইতা খবর আইতো না। আমি ইতা জানতাম না। তুমি কুকীর্তি হিসাবে না ওখানে তুমি। একটা মানুষর এক হাতে ছাগলর দড়ি, আর এক হাতো দইয়া দি ধরিছো নাকি? ছাগলে গুফতাবি। দৌড়াদৌড়ি করে, বুঝছো নি? ও আমি কইলাম, "ভাবি, মাথাত কাপড় দাও।" উল্টা কয়, তোমার অত প্রেম কিতার লাগি? তোমার অত প্রেম কিতার লাগি? আরক বেটার বউর মাথার কাপড় তুলিয়া দিবার লাগি তোমার অত পেট ফুরি যায় কিতার লাগি? আমি খারাপ কাম করলাম না, ওটা বালা কাম করছি না? বালা কাম করছো। আরক বেটার বউর মাথার কাপড় তুলিয়া দিয়া তুমি আমারে কইরা তুমি বালা কাম করছো। আচ্ছা, আমারে একটা কথা কও চাই, ই সুদকুন্নি বেটির কান্দাত তুমি গেছলায় কিতার লাগি? কোন কারণে গেছো? সুদকুন্নির কান্দাত মানষে কিতা লাগি যায়? সুদকুরর কান্দাত কিতা লাগি যায়? টেকা লাগি তো যায় না নি, টেকা লাগি গেছি। সকালে কি মাত মাতলায়? ভুলি গেছো নি তা? টেকা আনবার লাগি কিতা আর মানুষ তুকাইয়া পাইছো না নি, হ্যাঁ? কে কারে টেকা দিলায়? হ্যাঁ? যেউ টেকার বেটির গেছে যাই। ও বেটির কাছে তুমি সুদ খাইতায়। ও, আমি সুদর লাগি তো গেছি না, আমি তো গেছি টেকা খরচ আনবার লাগি, কেন বুঝো না কেনে? তাই খরচ দেইন না টেকা। আর মানুষ পাইছো না, জীবনে বেটিয়ে কেউরে কুনু সময় খরচ দিছিল নি, তোমারে খরচ দিত? আমি কইছি নি দিছে করি, আমি কইছি হয়তো মনে হয় আমার মনে হয় দিলাই দুয়ার লাগে। তুমি আমারে খালি একটা কথা কও, তুমি নু আমারে তবাতব যে কাটিয়া কতদিন কইরা কসম উসম করিয়া তুমি বেটির কান্দা কাছাতো যাইতায় না, তে তোমারে আমি কেনে পাই? কেনে মানষে আমারে কইতো? কি যে কিতা কইছে? যে হোক কইছে তো। ও, বুঝছি। এক জোড়ায় নয় জোড়ায় কোন মাইজান ওরা বাবা যে জোড়ায় লাগাইছে, কওছাইন? কি যে লাগাইছে? খবরদার কইলাম, মানষরে গালাগালি করিও না, নিজে তো আইয়া স্বীকার করছো, মাথার কাপড় তুলিয়া দিছো। ইয়াল্লা, আচ্ছা, তোমার যখন তো কও যদি কুনু কাজ করো, যদি দয়া, যদি কোন দিন তুলিয়া দিছলায়? কোন দিন? কত কাম কাজত তো আছলাম। ঘরো ভিতরে জামাইয়ে বউর মুখ দেখতো, কেন কাপড় তুলি দিত কিতা গো? ও সোনা মাই গো, সুন্দরী বউ দেখালে, সুন্দরী আরেক বেটার বউ দেখালে তোমার একবারে প্রেম উতরাইয়া পড়ছে। আমি প্রেম লাগি গেছিলাম। তে কিতার লাগি গেছো? আমারে কওছাইন কিতার লাগি গেছো? কিতার লাগি গেছো? মাথা ঠান্ডা করো, আল্লাহ মাবুদ। ওই বেয়াদবি করে তুমি। কিতা বেয়াদবি করা? ওই যে মাঝে মাঝে তর্ক করে। আর তুমি কিতা করছো? কিতা করছি? হ্যাঁ? গাঁও গ্রামের মানষে দেখরা, ছি ছি দিরা। আমি যেটা বুঝবার বুঝিলিছি। তুমি এখন আমারে এখান কথা কও। ও বারার খবর ঘরো কিগে বইয়া আনছে? কোন কালনাগে নিয়ে? বা কালনাগায় আনছে, কখন কও? কে কইতো আবার, হ্যাঁ? বাইরে কুকীর্তি করবা, আর মানষে কইলেও দোষ। আইজকে বাতাসা চাচিয়ে আমারে প্রমাণ সহ দেখাইয়া গেছইন যে তুমি কিতা করিয়া বেড়াও, ইতা সব তো আমি নিজের চউখে দেখছি। ও আচ্ছা, ছোট মিয়ার নাগিন বউয়ে ওখানো বিষ ছাড়িয়া গেছে, আর হউ বিষে তুমি ছটফট, ছটফট, ছটফট কররায়, নায় নি? হ্যাঁ? কিতা উল্টা পাল্টা মাত মাতো? সব জাগাত তো বেটি খালি এখান, এখান, এখান লাগায়। আছে খালি লবণ দেওয়া, খালি লবণ দেওয়া। এ মিছা কুন্তা মাতছে নি? মিছা কুন্তা মাতছে নি? বেটিয়ে যদি মুখে আইয়া কইতো, তো আমি বেটির কথা বিশ্বাস করলাম না অনে। ইতার লাগি তো প্রমাণ সহ লইয়া আইছি। বেটিয়ে যে জাগাত আমারে দেখছে মনে করো, যে জাগাত গিয়া বেটি উপস্থিত অইতো। বেটি আমারে চিনে না, রঙ্গিলা ভাবিরে চিনে না, এখানে বালা করে মাততো, কেনে রে তারা এখানে কিতা উপস্থিত অইতো কিলাখান? অস্বাভাবিক কুনু কিছু দেখছে নি, কত উপস্থিত অইতে পারছে না এখানো গিয়া। এই খবরদার। দেখা তুমি মাথাত কাপড় দিরা, ইতার লাগি তো দেখতে আর কিতা দেখছে? আর কিতা অস্বাভাবিক? আর কিতা কথা করছে, বেটিয়ে ভিডিও বালা করতে পারছে না। শরম পাই দিছে নি? দূর, ছি, ছি, দূর ছি। যা। দূর। দূর যা। দূর। দূর যা। দূর। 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 দূর যাও। তো বেইমান নি। বেইমান। কিগে কিতা কইছে, ওখান লইয়া লাগাই দিছো। তার লগে যা। ভাত। ভাত তো আইজকে আমি রানছি না। আর তোমার তো আইজকে ভাত নাই ঘরো। ওই যে রঙ্গিলা ভাবির যে মাথার কাপড় তুলিয়া দিছো, ও বেটিরে গিয়া কও তোমারে ভাত দিত। আইজকে ভাত উত খাওয়া বন্ধ। কি আর তোমারে ভাত দিতা? কি জাতীয় ফুলটা বইবা, হে? আর ও বুড়া বেটি আইজ মরবো কি কাইল মরবো, কিলা লাগাইয়া বাজিয়া গেল। ও বন্ধু রঙ্গিলা, রঙ্গিলা, রঙ্গিলা রে। রঙ্গিলা? আমার কি? কিতা কও রঙ্গিলা? কারে ডাকো? না, না, ডাকো না। এরে খবরদার কইলাম, বেটিরে যদি ডাকার ইচ্ছা থাকে না, বেটির বাড়িত গিয়া ডাকাডাকি করো, ইখানো বইয়া ডাকাডাকি করতে পারতা না, ইখানো বইয়া ডাকাডাকি করতে পারতা না। মেজাজ কিন্তু একবারে গরম, ওই কিতা দিয়ে কিতা করবে, যাও। আচ্ছা, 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 ডাকো না। বাতলে রঙ্গিলা, রঙ্গিলা গান। দুনিয়ার সকল কত শত শত গান থাকার তো গান আমার মনে ভিতরে। আসসালামু আলাইকুম। ভাই, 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 ওয়ালাইকুম সালাম। ও বাজু, খাড়াও গো ভাই। ইয়া আল্লাহ গো ভাই, তুমি কিতা, আমি কুনতা বুঝি না গো। তুমি তো ডিস্ট্রিক্ট যেনে ঠাক বেটি, ঠাকর লাখান গো। ব্রেক মারা বাদেও দুইয়া জাগা আগুয়াইছে। আচ্ছা, আমি একটা জিনিস বুঝলাম না। তুমি কিতা লাগাইছো? তোমার খেয়ালটা কিতা? কিতা করছি চাচা আমি? তুমি যদি না আমার গোষ্ঠীর অইতে, আমার ছুয়া ছুয়া ভাতিজা বউ যদি অইতে, কোন দিন আমি পঞ্চায়েত টেকা রাখি? সারা পরগনার মুরব্বি ডাকলাম না, না, 28 ডাকলাম। 28-র মুরব্বি অকল ডাকিয়া তোমারে এলাকা তোর বাক কইয়া দিলাম। ও বাপ রে বাপ, রিজনটা কিতা চাচা, অখান তো কইতা আপনে। কোন দোষে আপনে আমারে এলাকা ছাড়া করলিতা? কিতা এমন করছে সুমিয়ে? তুমি কিতা করছো না? করলায় নাটা কিতা? হে আরামজাদা গিয়া বই থাকছে বিদেশ, বিদেশ, প্রবাস। আর তুমি দেশো কিতা কররায়? সুদ খাইরায়। সুদ খাইরায়, বিড়ি খাইরায়। বেটাইন আড্ডা দিরায়, বেটাইনতরে লইয়া আড্ডা দিরায়। চাচা, আপনে জানইন আমার ঘরো কুনু বেটা মানুষ নাই। তো আমি দরকার বেদরকার একটু বারইয়া যাই, অনো যাই, হনো যাই, ইটারে আপনে আড্ডা কইন কেনে? আমি তো দরকার ছাড়া কুনুখানো যাই না। আর অখান কথা যে কইলা সুদ খাই, আস্তা গাঁওর মানুষ, এমন কুনু মানুষ আছে নি সুমির কান্দাত যাইন না? খালি খরচ দেও, খরচ দেও, খরচ দেও। সুমি যে কই থাকি টেকা দিতা, হিখান তো তারার দেখার বিষয় না। অউ আমি যন্ত্রণা থাকি বাঁচবার লাগি আমি সুদে তারারে টেকা দেই। যারার সামর্থ্য আছে সুদে নিবা, আর না নেওয়ার কুনু দরকার নাই। ও মাই, এরে হুনো, আমারে কম বুঝানির চেষ্টা করিও গো মাই। আমি পঞ্চাইতর একজন মুরব্বি, 28-ও গিয়া বইয়া বিচার করি। তুমি আমারে ইতা বুঝানি লাগতো না, বুঝছো? তুমি তো এমন এক মহিলা, তুমার জামাইও তুমি মানো না গো মাই। কিতা কইলা? আমি আমার জামাই মানি না? কেনে? আমার জামাই কিতা আপনার গেছে বিচার দিছে না কিতা যে আমি তানরে মানি না? বিচার উচার দিছে না গো মাই, বিচার দিছে না, আমরা বাবে আলামত বুঝতাম পারি। তুমি অইলায় গিয়া একটা বিয়াদ্দব। হে? চাচা, আমি আপনার লগে কিতা বেয়াদবি করছি? আপনে যে আমারে বেয়াদব কইলা? তে বিয়াদবি কররায় না নি আমার লগে? পুরা এলাকার মানুষর লগে তুমি একটা বিয়াদবি করো। এই যে ছাগল, বকরি, গরু, মেরা, মইষ লইয়া যে তুমি চক্কর দেও রাস্তা। আমরা বুঝি না নি ইতা কিতা? ইতা কিতার লাগি চক্কর দেও? ইটা একটা বান ধরছো আর কি। বান দেখাইলে মানুষে দেখাইলে যে ছাগল লইয়া যারায়। আর যা বারোইছো কিন্তু তুমি মূলত বেটাইন্তর লগে চক্কর চাক্কর দেও। সুমিয়ে কুনু সময় বেটাইন্তর পিছে পিছে আটিছে না। গাঁওর বেটাইন্তে সুমির পিছে পিছে আটিছে। সবচেয়ে বড় কথা এখন আমি বুঝিলাইছি। পয়লা পয়লা তো আমি আপনারে সম্মান করতাম, বাট এখন তো আপনে সম্মানর যোগ্য রইছইন না। আমি যেমনে দেখলাম আমি পরিশ্রমী মানুষ, আমি ছাগল, বকরি, আঁশ, মুরগ, গরু আমি ফালি ফালি খাইরাম, ইনকাম কররাম, আপনার সইজ্য না। আপনে হিংসায় মরি যাইরা, আপনে মরি যাইরা হিংসায়। মাই গো, তুমার স্পিকারটা বন্ধ করো গো মাই, প্লিজ। তুমি যেতা ইনকাম কররায় না নি গো মাই, ইনকামর আরো বউত রাস্তা আছে, কিন্তু তুমার ইনকাম ইগুলো অবৈধ ইনকাম। হ্যাঁ? অবৈধ? গরু, ছাগল, আঁশ, মুরগি ফালরাম, অতারে আপনে অবৈধ ব্যবসা কইরা নি? হি? গরু, ছাগল, বকরি, আঁশ, মুরগি ফালা, ইতা অবৈধ আমি কইছি না গো মাই, ইতা অবৈধ নায়। অবৈধ তো অইলো গিয়া তুমি যে সুদ খাও, ওটা। আর গরু, ছাগল ইতার বিষয় তো আর কইয়াও গেলাম না। আমি কিতা যাচিয়া মানষরে সুদ দেই না কিতা? মানুষ বিপদো পড়িয়া সুমির গেছে আয়। মাই। আমি দেই না, তারা যাচিয়া টেকা নেয়। ইয়াল্লা গো মাই, তুমার মুখর সাউন্ডটা কমাও, বুঝছো? ইলা চেরচেরা গলা আমি জীবনে ইতা মহিলা দেখছি না গো। চাচা, আমি তো পয়লা আপনারে সুন্দর করিয়া মাতাইছিলাম, সালামও তো দিছিলাম আপনারে। আপনে কিতা সম্মানর যোগ্য না কিতা? আপনে আমারে বেইজ্জত করি একবার ইয়ো করলিরা, আর আমি মাতলে সমস্যা নাই নি? এরে হুনো, বেকায়দার লাখান সালাম দিয়া, আস্তা শরীল দেখাইয়া, গতর দেখাইয়া সালাম দিয়া একজন মুরব্বিরে, ইতা সালামর দোয়া না, ইতা কোনবায় আমি শরীল দেখাইয়া আসছি, আপনে যে কথা কইলা। ইতা সালাম দোয়া তোরে না রে। ফুরইন দিবা গিয়া নি একেবারে, বুঝছো? ইতা সালাম দিয়া তুমি মানুষে আরো অপমান করিও, বুঝছো? এখান কথা তুমারে আমি ডাইরেক্ট কই কম। এক বালতি দুধর মাঝে যদি এক ছিটা সেনা মিশাইলাম, তে আস্তা বালতি দুধ নষ্ট। বুঝাইতাম পারছি? জি, বুঝছি। আমি তুমারে ডাইরেক্ট কইলাম, সময় আছে এখনো, ভালা অইযাও। ভালা অইতাম? আমি খারাপ থাকলে না আমি ভালা অইতাম? আমি তো ভালা মানুষ। এরে হুনো, তুমার গেছে তুমারে ভালা লাগবো গো, বুঝছো? কিন্তু সারা এলাকার মানুষর গেছে তুমি খারাপ। এলাকার মানুষে তুমারে কিতা ডাকে? রঙ্গিলা ভাবি। তুমি রং বেরঙ্গর খেলা দেখাও, বুঝছো? চাচা, একজনে যদি আমারে মায়া করি রঙ্গিলা ভাবি ডাকে, ইনো আমার কুনু কিছু আয় যায় না। আপনে যেবায় আইছইন অবায় যাউক্কা গি, আপনার লগে মাতি আমার মায়া কইরা নায় গো মাই। হুনইন, অত বেশি মাতা দেইন না যেন। বালার মাতরাম না করি কিছু। আপনার আমি আগে কিতা করতাম? যাউক্কা, হরুক্কা, সম্মান দিছি, সম্মান। ভালা অই যাও, সময় আছে, আর নাই কিন্তু পুরা পঞ্চায়েত লইয়া বই। আচ্ছা, পঞ্চায়েতে দেখমুনে আমার কিতা করিলা। 28 লইয়া বই, বইয়া তুমারে 28 না 29 লইয়া বই যাই, দেখমুনে আমার কিতা করিলা। দেখমুনে আমার কি বিচারটা পঞ্চায়েতে করিলা। বিয়াদ্দব, বিয়াদ্দব মহিলা, আমি কম দেখছি। গাঁওর মাঝে এক বেটি আমি পরিশ্রম করিয়া খাইরাম, হি? সইজ্য না, হিংসায় মরি যাইরায়। খালি মুরব্বি বেটা গতিকে বাঁচি গেছো। যদি জুয়ান কুনু ফুয়া অইতায় না নি, অগুদি বাইরাইয়া তুমার সবতা ভাঙ্গি লিলাম, মানে তুমি আমারে চিনো না তো। ইজ্জত দিছি করি, জানি তুই বেটা আসলে ইজ্জতর জুকা নায়, তোর ইজ্জত দেওয়াটাও আমার ভুল অইছে। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। রজব আলী ভাই সাহেব, কোন দিন আইছো বিদেশ থাকি? কোন দিন আইলাম? ও তো ও আইলাম বিদেশ থাকি। অখন? ওই। ও ভাই রে, ও ফেসকুন্দা লান কোন বায়দি আর কোন বায়দি যাও, কুনু তুমার তারা দিশা মিলে না বা। ও আইছো নি? ওই, ও। ইয়া মাবুদ, তুমারে চিনা যায় না বা। গুসমুস বাড়ি গেছে গালেদি। এ? বাড়ছে নি? ওই বা, চেহারা ছবি সুন্দর অইছে তো। তোর বাবা খালি আমারে খুটাবে। তো আমার বলে চেহারা ছবি বাড়ে না। ইয়া মাবুদ খুটা, না, ইবার খুটাইতা না বা সোনা। পেট একটু বাড়ছে। মাদারি বাড়ি গেছে রে বা। অয়, অয়। মাদারি খালি বালা বালা খাও না নি? বালা বালা খাই। অয়। ইয়া মাবুদ, তো কতদিন অই গেছো বা? না, যাইমু গিয়া। আইজ 1.5 মাসও ছুটি। ইয়া মাবুদ, আখতা ধরি আইছে রে, ও লাগে। কোন দেশে থাকো ভাই সাহেব তুমি? ও বুঝলাম, তুই জানোস না নি বা আমি কই থাকি? আমি তো থাকি ওমান। ও, ওই, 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 ভাই সাহেব, তুমি ওমান থাকো রে ভাই সাহেব, ও না, ঠিক আছে। আজ ওমানি, ওমানি ভাব আইছে রে ভাই সাহেব, তোমার কাছে রে ভাই, বিদেশি লাইন লাগে রে ভাই সাহেব। বিদেশি লাইন লাগে নাই? ওই, ওই রে ভাই সাহেব লাগে। না, ঠিক আছে। ও ভাই সাহেব, ওই যে তুমি, ওই যে বিদেশ আইরায়, বিদেশ থাকি আইরায়, দেশ থাকি যাইরায়, ওটা নানান জব করা, নাকি ঠিক আছে, এগু টেকা রুজি করতে তো এগু করা লাগবে রে ভাই সাহেব, কিন্তু মান সম্মান ইজ্জত তো সব মারাইয়া লইলরায় বা। মান সম্মান ইজ্জত মারাইয়া লইলরায়? ও। কিতা রে তেরা, আমি বুঝলাম না, কিতা বিষয় আমারে খুলিয়া কও। তোমার বউর কথা কইতাম বা। আমার বউর কিতা অইছে? তুমি বিদেশ যখন যাও, তখন তো দেশো তার কিতা অখন কিতা নাই, ইতা কিছু বললো নি? ও হুনছইন তার কথা। ও তেরা মিয়া, খোঁজ খবর লইতাম না কেনে বে? আমি তো আমার পকেট খরচর থুড়া টেকা রাখিয়া, সব টেকাও তো দিলাই তোর ভাবিরে। ও তো সব টেকা পয়সা দিয়াও তুমি নষ্ট করায় বা। ওই যে তুমি বিদেশ থাকো, আমি দেশো থাকিয়া কুনানো যাইন, কুনানো খাইন, কুনানো কিতা করইন, ইতা কিতা কি খোঁজ খবর রাখো নি? অখানর উত্তর দেও। ও ভাই রে, ই খোঁজ খবর যদি লওয়াত যাই না নি আমি, তে তো তোর ভাবি আমার লগে মাইর লাগাই দিবো। ওই, ও মাইরটা কেনে লাগায়? ও খোঁজ খবর লইতা না করি। ওই। তান ইচ্ছা মতো উড়াল দিতা, ইচ্ছা মতো এই করতা, সেই করতা। ব্যাপারটা বুঝলায় নি তুমি? বুঝছি। বুঝতা না কেনে বা, বিদেশ বাড়ি মারিয়া খাইরায় বা, জহরি খাইরায়, ফুল দেওয়া ভাই, আমি তো রকম। আমি তো ই খোঁজ খবর যেন রাখি না, কিতা লাগি জানো? খোঁজ খবর রাখাত লাগলেও তো তোর ভাবির লগে আমার মাইর। ও তো, ওই এক কথা তো বারবার কইরা, বুঝলাম তো, মাইর তো করবা। মানে খোঁজ খবর লইতা না, তাইন বিন্দাস যেন ইচ্ছা, তাইন যেন রাইত অনো খাই। বুঝা যায় না, এই গাঁও দেশর মানুষ। বুঝছি রে বাবা। আর কেউ কয় নি, তার নলেজে তোমার টুকা দিছে নি, দেশ থাকি? আরো খোঁজ খবর কম বেশ টুকায় আমার গেছে যায়, গেলে কিতা অইবো? ও, হুনিয়া তুমি ঘুমো রে ভাই সাহেব, তুমি তো হজাগ ঘুমো। নাই নি, মানষে জাগার উপরে জাগরায় না। ও ভাই, তোর ভাবিরে বিয়া করার কথা কেন? আরে, তোর ভাবি আমারে কয়, তাই লগে আমার যায়। বুঝছো? না, না, ইতা তো বিয়া যখন করিলিছো, বল, গরম অইয়া থাকতে অইবো বাবা। নরমর সময় নরম, প্রেমর সময় প্রেম, মায়ার সময় মায়া। বুঝছি। এগু বুঝো না, অত তো আমি তোমার ছোট ভাই অইয়া তোমারে বুঝাইতাম বাবা। হুনো, টেকা দি কিতা করতা, 1.5 মাসর লাগি আইছো না নি? ওই। দেশো থাকো, দেশো থাকো, বউর লাগাম ধরিয়া নিজর কান্দা কাছে রাখো, জামাই যখন কান্দাত থাকবো, অন্য সময় ভুল পথো যাইতো নায়। আর সবটা এক সময় একাঙ্গী মানুষ যখন একলা ঘরো থাকবো না নি, তার মাথার ব্রেইনে কাজ করতো নায়। ও ভাই রে, ভুল পথো যাইতো কেনে বে? মান সম্মান ইজ্জত মারিলিবা তো। বুঝছি, ভুল পথো যাইতো কেনে? তুমি তো কারো তো কেউ নাই বা, বুঝতাম যদি লেন্দা লেন্দি আছে, বাপও তো অইতা পারতো না, যেখান কইছি ওখান। ও তেরা মিয়া, ভুল পথো যাইতো কিতা লাগি? আমি তো সব সময় টেকা পয়সা লেনদেন সবটা ঠিক রাখি। যাইতো কিতা লাগি, অখন আমার ইখান প্রশ্ন, আমি বউ নি তোমার? আচ্ছা রে ভাই, বুঝছি যা। তুই ভুল পথো যাইতে কেনে বে, যাস কেনে বে, বউরে ইখান কইও। আচ্ছা, আচ্ছা, মাত তুই যা। এ রে, ওই যে এটা তোর, তুই আমার লগে মাত। তুই যা মাথা, তুই লগে মাত। মাথা তো আমি খেলে মারতাম না, একটু আগে তুমি কইলা না, দেশ থাকি টুকাটা যায় তোমার গেছে। ওই যায় না নি? কম বেশ আমি মাথা লাগছে নি? না, মাথা লাগছে। সত্য যেখান প্রকাশ পায় ওই আস্তে তো আস্তে। আইয়া হামাইতাও পারলাম না, তুই আরম্ভ করি দিলে। তওবা, তওবা, মারতাম না জীবনে, যাও। ভুল অইছে আমার। আইয়া। ইয়া আল্লাহ, হে কুমুরিটা। কইছি আইয়া, আইতে আমার সময় দেন না, বুঝছো না, হি? হেগু। ইরকম চাইয়া তুমি কিতা দেখো? তোমারে দেখরাম। এই আখতা ধরি তুমি কই থাকি আইলা? কই থাকি উদা অইছো? আসমান থাকি পড়ছো না কিতা? এই, ই কোন মাত মাতো তুমি? কোনটা বুঝলাম না। আমি তো তোমারে কইলাম আমি আইতাম। তুমি যে আইরা, ইখান কিতা তুমি আমারে কইছলায় নি? কালকে তো তোমারে আমি ফোন মারছি। কইলায় না তো একবারও। আমি তোমারে কইছি না যে আমি ঢাকা আইয়ার? কইছি না নি? তুমি দেখি ওরা হারা হারা পাউডি দিলে আমার মা আমি। ইয়াল্লা, আমি তো মনে করছি তুমি আমার লগে ঢং করায়, বুঝছো? আমি তো জানি না যে তুমি হাছা হাছা আইবা। অখন দেখি তুমি হাছা অইছো, কিতা বিষয়? কোনো সমস্যা নি? আমি যে দেশো আইছি, তুমি কিতা খুশি না নি? ইয়াল্লা, আমি যে খুশি। আমার লাখান খুশি তুমি আর কেউ অইতো না। ভাই, আও, যাও, এগুলা করো, যাও। যাও। খুশির ঠেলায় একবার আমার চাচা, আসসালামু আলাইকুম বা। ওয়ালাইকুম। ও চাচা, এই গাঁওর মাঝে কেউ টুনু টাকি টানুর বললে রে বা, শুনো, একবারে ইগুর ইজ্জত একবারে ধুলায় মিশাইলাও। অবশ্যই, 16 আনা বিচার অইতো। গাঁওত উল্টা পাল্টা করলে গাঁও নষ্ট। ঠিক আছে? অয়, অয়। এর লাগি চাচা বিচার দেখো, ইটা কড়া বিচার। অয়, অয়, অয়। কেউকে ছাড় নাই। তাইলে অখানো তো কেউরে ছাড় দেও না। ছাড় নাই। নিজর ঘর আগে ঠিক করো। কার ঘর কই? আচ্ছা। তোমার নিজর ঘর? কিতা অইছে আমার ঘরো? কিছু জানো না। জানবা কিলা? খালি বাই লইয়া আছো রে বা, বাই লইয়া আছো, সমাজ লইয়া আছো রে বা, সোনা। কিতা আমার ঘরো, কিতা আমার প্রবলেমেটিকটা কিতা রে? কিতা? প্রবলেমেটিক কিতা আছে, স্যার? প্রবলেমেটিক কিতা আবার? প্রবলেম কিতা অলা কও? ওই, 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 প্রবলেম কিতা? প্রবলেম কিতা? প্রবলেম তো তোমার বউ বা। চাচির কথা কইতাম। কিতা করছইন তো চাচিয়ে? চাচার গেছে কও, নালিশ দিয়া দে। বাপ রে বাপ, জামাই অইয়া কিচ্ছু জানো না রে বা, সোনা। তা আসলে রে বা, মানষে খালি আমারে চিন্তা করে রে বা। 28 বিচার কই চাচায়। ইখান জানোস তো। আর যদি নিজর ঘরো বিচার করতাম পারি না। পারলায় কইতে। তাইন কুন কামটা করইন না তোমার বউয়ে? ও বাবা কি, তুই বিচার দিতে তো আমারে তো কইতে নানি, বিষয়টা কিতা কইতে নানি, খুলিয়া কইতে নানি রে পুত রে আমারে, না কইয়া তুই আমারে দোষারোপ করলে আমি আই। আমি একটা দরকারে, আমার একটা দরকারে আমি ভাবির গেছে গেছি, রঙ্গিলা ভাবির গেছে গেছি। তাইন কিতা করছইন লুকাইয়া ওগুরে ছবি তুলিয়া, তিলরে তাল বানাইয়া আমার বউর গেছে আনিয়া প্রদর্শন করছইন, দেখাইছইন। ওটা কিতা উচিত কাম করছইন? যে নামি কামি এক জাগাত গেছো রে বাবা, রঙ্গিলা ভাবির গেছে গেছো। ইলা বায়রা চুলি জাগাত গেলে তো বেটা আমার বউয়ে কেনে, যে চাচার বউয়ে মাত। ও তো নিজর বউর পক্ষ গেলা কিরে বা চাচা? পক্ষ এক খারাপ। ইয়া, কংক্রিট বেটা, কংক্রিট ভাঙ্গের রে পুত রে, নিচ না নি। কিতা কথা? নিচ বাজুকে উন্দুরে উন্দুরে মাটির বাকড়িয়া নানি, আর ডালাইল ফাটি গেছে রে। ও ফ্লোর ডালাই করা। মানুষ লাগাইছো? ওই মানুষ লাগাইছে রে পুত, কামো কংক্রিট ভাঙ্গের, কংক্রিট ভাঙ্গের। বুঝছি। ও বুঝছো নি চাচা, আমি কোন ব্যাপারে মাতিছি? ও, বুঝছি রে বাবা, ইখানো তোমার যাওয়াটা ঠিক অইছে। খালি তুমি আমার দোষ দেখো রে বা, খালি আমার দোষ দেখো রে বা। চাচা, ও চউখে বউতা দেখে, কানে বউতা হুনে। কানরে কই চুপ থাক। মুখরে কই মাতিস না। বুঝছো নি? কিতা রে? তোর কথার মাঝে যেমন গন করলো। গন করে নাই। সন্ধ্যা অইলেও প্রায় দিন ফাতার মিয়ার, ফাতার মা ঘর থাকি বারো। কেনে বা? ও বয়সে তা যায়নি। বাবা, কিবা যাইস না রে বাবা। ফাতার মায় আমারে যেদিন 200 টেকা খুঁজছিল, গেছলাম আমি এক দোকান। আচ্ছা, ই মা তোর দোকান না, আমি তো চিন্তা করাম তোর চাচিরে লই। এই মহিলাটা যে কিতা রে বাবা, নিজর ঘরর লগে খেয়াল নাই। খেয়াল নাই। বাইরে গিয়া খালি মাইনষর মাত সাংবাদিকতা করইন। ওই ওরে পুত রে, তোর চাচির একটা 16 আনা বিচার তোর চাচা করতাম। বিচার সবর করো, চাচা। আপনে নিজ থাকি শুধরুকা। ওই। আপনে অবায় অবায় যাওয়া বন্ধ করুকা। বুঝছো নি? খালি ফাতারে মাতে, খালি ফাতারে মাতে। ইয়া মাবুদ, দেখো না। ইয়া বিচার দিছো চাচার গেছে, ওগু কিলা কিতা করতাম, ওটার পরামর্শ। আপনে বিচার করতে অইলে তো আপনে নিজে আগে শুধরাইতে অইব না নি? নিজর চরিত্র। বুঝছি বেটা। আইজকে তোর চাচিরে গিয়া টাইট দিলাম। এমন এক বিচার করবো না এই চাচায়। কইমু যে আর জীবনে কুনুদিন তার চকুর সামনে যে চাচা ঘটুক, অনর কথা হনো নিয়া বইতা না, হনর কথা হনো বইতা না, কেউর পিছে কেউর লগে তালাতালি করতা না। ওই ঠিক আছে, ওখান করুকা যেখান করতা। আর নাইলে কিতা অইবো জানো নি? ওই যে আপনার বউয়ে আমার ছবি নিয়া দেখার, হমুকর ছবি নিয়া দেখার, ওটা করবো না নি? আর এক সময় আমারও রাগ উঠি যাইবো রে বাবা, আমিও কিন্তু আপনার ছবি এন্ডে এন্ডে দেখাইমু। দরকার অয় ওই যে দাইমুল্লা চেয়ারম্যানরে দেখাইমু। তা বুঝছি, হিবায় তুমি যাইও না, হিবায় তুমি যাওয়ার দরকার নাই। চাচায় বুঝলাম রে বাবা, তুই খুব কষ্ট পাইছ, তোর চাচিয়ে খুব আঘাত দিলাইছে মনে হয়। আর না তো জীবনে চাচার লগে ইলা মাতস না রে পুত রে তুই। আমার বউয়ে কত রাগ গুসা করছে, আমরা কত যায় ঝামেলা, ইলা চউখে চউখে চাইয়া মাতিছে, আঙ্গুল চাইয়া মাতিছে না। ঘটনা তো ঘটাইয়া লইলা আপনার বউয়ে। বুঝছি, বুঝছি রে চাচা। আচ্ছা তুই ঠিক আছে, তুই দেখ, চাচার কে গিয়ে বেরোনে। মোবাইল একটা। ওই ইয়ার লাগ গুটকুটি রাখি অকল মেসেজ আই। বুঝছো নি? 2 টেকা দেই নি এক কোম্পানি তো। দেখ, এ বেটা, তুই চাচার উপরে চাচারে সুযোগ দে। দেখ চাচায় কিতা 16 আনা বিচার করে। আচ্ছা, ঠিক আছে। তোর ওই 16 আনা বিচার পাস না, তে চাচারে কস। বুঝাইতে পারছি? না, আমি কইতাম না। আমিও ক্যামেরা, আমার বউর ক্যামেরা নিয়া আমি ফটো তুলমু এলাকার। এলাকার, ওই। ওই এলাকার যে ইতা করবা কি? ডরান। তুমি ডরাও কেন? না, ঠিক আছে, চাচায় তো তোর একটা মায়ার নজরে দেখে। বুঝছি তো, আমিও তো মায়ার নজরে দেখি হয়তো মুখ বন্ধ আছিল। কই রওনা হইছত? কই রওনা হইছত? ও তো কইতাম আপনার বাড়িত দিতাম গিয়া, চাচির সামনে, শানুলো জলে ওখানটা কইতাম, বিচার দিতাম। তুমি আর যাওয়া লাগতো না। চাচায় আইও না, চা খাইয়ে বিনে বেশ করে দুধ। তুমি নি, চাচিরে? ওই। জীবনে, চাচা, অত লম্বা মাত আইও, না, বিচারটা আইও, চা ফুটা না, চাও খাইতাম না, বাস, চাচা। চাও খাইতাম না এখন। কচিরর দোকানো খাইছে, চা দিয়ে চা। কচিরর দোকান আমি আমার বাকি দিছে না, 10 টেকার জো খাইছি। কিতা কইলে? তোরে বাকি দিছে না? ইয়া আল্লাহ রে, পুরা পঞ্চায়েতর বিচার ফালাই। পুরা পঞ্চায়েত ইয়া বিচার করে। বুঝছো? আয় সবরর ঘরো চা খাইমা। 360 টেকা পাইবা, 4 মাসর বাকি দেবা। দূর হইবা, ইতা বাদ দাও, ইতা দূর। ও বাবা, তুই আস্তা দুনিয়ায় খাইয়া বইতাছ রে বাবা, বাকি। ইতা তোরে মাইনষে দিব কিতা? মিন্টুর দোকানো আয়, মিন্টুর দোকানো। তোমার নিজে ডাক্তার। কিতা গো একাঙ্গী ভাবি, কিতা খবর? আইছো নি গো ভাবি, তোমারে মনে মনে আমিও তুকাইরাম। ওই আমারে হকলেউ তুকায়, সবে পায় না তো, আমি তো খুব বিজি মানুষ, বুঝো না? কিতা গো ভাবি, এক জামাই দিয়া অয় না নি? এখন মানষর জামাই লইয়া কেনে টানাটানি করো? কিতা কইতে চাইরায় আর কিতা বুঝাইতে চাইরায় তুমি, হি? আমি কিতা বুঝাইতাম চাইরাম, ইখান তো তুমি বালা করিও বুঝরায়। ও গো বইন, অত টেকা পয়সা দি কিতা করতায় হে? জামাইরে বিদেশ যাইবার দেও কেনে, দেশো রাখো না কেনে? তেউ তো অয়। মানে কিতা, তুমি কিতা, কিছু বুঝছি না আমি। আমার জামাইরে আমি দেশো রাখমু না বিদেশ পাঠাইমু, না বিদেশ রাখমু না দেশো আনমু, ইখান তো আমার ব্যক্তিগত বিষয়। জামাইরে বিদেশ পাঠাইয়া যেতা কররায়, যে নাঙ্কি বিঙ্কি কররায় না নি, ইতা কেউরও সহ্য অয় না। ভাবি, মুখ সামলাইয়া মাতো কিন্তু, লাইন ছাড়ি দিরায়। তুমি তো অয়, অয়, তুমি করতে সমস্যা নাই, আর আমি মাতিলাইলেও সমস্যা। আচ্ছা, আমি কিতা করছি? ও কিতা করছি আমি? ও দেখো। কিতা করছি? ওই যে তুমি কইলা মুখবাজি কররায় তুমি আমার লগে, যে আমি কিতা করছি? কিতা করছি তুমি প্রমাণ দেখাও, সুমিয়ে কিতা আমি মুখবাজি করাম, আর তুমি মুখবাজি কররায় না? না, আমি তো মুখবাজি কররাম না। তুমি আমার জামাই লইয়া কেনে মাতরায়? আমার জামাই দেশ বিদেশ ইনকাম করে, তোমার সহ্য অর না, হিংসা লাগে আমি বিদেশির বউ? হি? সহ্য অর না? বিদেশির বউ, ইখান তো বালা কথা। তাইলে তোমার মাথার কাপড় আমার জামাইরে দি তুলাও কেনে? ওরে বাপ রে বাপ, এক মাত দিলায়। আমি তোমার জামাইরে দি আমার মাথার কাপড় কেনে তুলাই? তোমার জামাই কিতা হুরুতা নি, হি? তান কোন কারণে আমার মাথার কাপড় তুলিয়া দেইন? আমি তো কইছি না তানরে। সুযোগ দিলে আমার জামাই খালি না গো বইন, যেছা বেটায়ও তোমার মাথার কাপড় তুলিয়া দিব। তুমি সুযোগ দিরায় তে। ও, আমি সুযোগ দিরাম দেখি তোমার জামাইয়ে গিয়া আমার মাথার কাপড় তুলিয়া দিছে, নায় নি? আগে নিজর জামাইরে সামলাও, বাদে না বারা বেটিন্তর লগে সুফা করতা, মুখবাজ করতা। জামাইরে সামলাইতে পারো না, ঘরো রাখতে পারো না, আর বেটিন্তর পিছে পিছে গিয়া ঘুরার মাতলেও সমস্যা। বেটি, এই! তোমার তানর লাখান বেটিন্তর কারণে তো জামাই আটকাইয়াও বর পাই না, নাইলে তো জামাই আটকাই না। মাই, তুমি অত বালা বউ, তোমার অত বালা বউ থাকতে বারা বেটিন্তর লগে যায় কোন কারণে? আগে তোমার ভুল ত্রুটি তুমি ধরো, এর বাদে। পুরুষ মানুষ যাইবো তো। ও, কত বিল আমি ফর দিয়া রাখমু, হে? আচ্ছা, আচ্ছা। তোমার যখন কওছাইন, তুমি যখন ইলাখান যখন তোমার খাইছলত, তোমার খাইছলত যখন অত দূর, আচ্ছা, তোমার জামাইরে কেনে বিদেশ দেও গো বইন? ও আচ্ছা, আচ্ছা, তোমার বাড়ির রাস্তা বুকায় যাইরাম করি যে বড় বড় মাত মাতরায় নায় নি? কথায় আছে নানি, বাড়ির বল কুত্তায় করে। বাড়ির বল কুত্তায় করে না, এর হুনো, এখনো সময় আছে, বালা অই যাও, বালা অইতে পয়সা লাগে না। নিলে যেলাখান উল্টা পাল্টা করে না নি, যেদিন আতে নাতে ধরমু না নি, এদিন চুল সব ছিড়িয়া বাড়িত। আর আমি তোমার চুল মাথাত রাখিলিমু। শাক রান্ধিয়া খাইমু শাক। সুমিরে তুমি চিন্তা না, দেখমু নে সময় অইলে তুমি কিতা আমার করিলাও। আচ্ছা, কথা বলতে সুমি দেখিও। কথা করিলছে। দেখিও। দেখিলাইমু নে। সারা গাঁওর মানুষে যখন জুতা মারবা না নি তোমার, আর সুমির জুতা পাও থাকবো না, সুমির জুতা সব ভিতর গালো গালো পড়বো। তুমি আমার আল্লাহ, আল্লাহ, জুতা কোন বেটি জামাই আছে, সামলা বেটি বাদে যাই বেটি তোর। এই, তোর লাখান বেটিন থাকলে আমি আমার জামাই সামনে আটকাইতাম রে। তোর বেটাকে তো জামাই সামলা। আরেকদিন পাইলে আমার বাড়ির সামনে দিতে। ঠেঙ্গে ঢুকে পাইয়া। কামলার ঘরর কামলা অকল, কামচুরর ঘরর কামচুর অকল। দেখছো নি অবস্থা? টেকা তো নিতে কম নিত না। বালু আর ইট তো নিছে এক লগে। ইটা করলো কিতা? আই যাই হোক তাই। তান মিছাগিরি আমি ছাড়াইমু। ইটা দেখইন না নি? এ, না, না, না। ও, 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 না। তুমি কিতা? তোমার বিচার আলাপ, বিচারগিরি কোনদিন আমি ছাড়াই দিমু কইয়া দিলাম। কিতা অইছে? কিতা একলা একলা গাছর লগে মাতো, মাছর লগে মাতো, কিতা? কিতা গাছর লগে মাতরাম? আমার মাত তো তোমার কোনোদিনও ভালা লাগে না, ইটা তো আমি ভালা করি জানি। ও যে কাম চুরি করিয়া গেছে, ইট আর বালু এখানো কিতার লাগিয়া? ইটা কিতা টেকা দি কাম করাইছো না, ইটা কিতা কম দিছো নি টেকা করতে, হ্যাঁ? নে ওবা, আধা ঘন্টার লাগি বারইয়া যাইতাম পারছি না। কাম একটা লাম্বা করিয়া তো আছে নি আমার। তে তুমি কই আছলায়, ইতে যে তারা এখানো করিয়া থইয়া গেল। কিতা? আমি কই আছলাম মানে? আমি কিতা তোমার অনো ফর দিতাম নি? তোমারে কইছলাম না নি তুমি কামলাইন্তর লগে লগে থাকবায়, এক পাও হরতায় না। জরুরি, জরুরি একটা দরকার, একটা বিচারো যাওয়া লাগছে। বিচারো না গেলে না অয়, বুঝছো? বিচার? ই বিচার হকল বিচারি হকলে করতা পারতা না, বুঝছো? ইটা ও ইয়র বউয়ে আর বাউরে, বাউরে আর হুরুবাইর বউয়ে করছে মারামারি। তো ফালাইয়া মারামারি, তোমার এখন ইট দি বাইরে বিচার ছুটাইলুম, দেখতায় নি, লইলিতাম নি? ইয়া। দেখতায় নি? ইয়া, ইয়া, বারা মানুষ, বারা মানুষ, বারা মানুষে কাম করে, মান ইজ্জত থাকতো। মান ইজ্জত সব রাস্তাত লামিছে। তোমার মান ইজ্জত আছে নি যাইতো? হ্যাঁ? আমার ওখান বুঝো, তোমার মান ইজ্জত আছে নি যাইতো? তুমি আমার কোন কথাটা হুনো? টেকা দি কাম করাইরাম, তুমি দেখি দেখি কাম করাইতায়। তুমি এই যে অবস্থাটা করলায়, আর রুজ লাগাই কোনে কোন হরাইতো করিয়া। মান ইজ্জত থাকবো কিলাখান আমার কও চাই? তুমি যুদিন বারা চক্করো যাও, গিয়া যদি কে কিতা করলো না করলো, তুমি যদি ক্যামেরা দি ভিডিও করাত লাগি যাও, আর ভিডিও কইরা যদি নিয়া মাইনষর বউয়াইন্তরে দেখাও, আমার আর মান ইজ্জত থাকবো? আমি বারা বার অইলে মানষে আমারে জুতা দি বাইরে দিবা। কিতা? তুমি কিতা বুঝাইতে চাইরায়? কুনানো আমি কার ভিডিও করিয়া কারে দেখাইলাম? হে? তুমি কিতা তুমার দোষ আমার উপরে চাপাইতে চাইরায় না কিতা? হে? আমার দোষ তুমার উপরে চাপাইরাম না। তুমার দোষও তুমার উপরে চাপাইরাম। কোন দোষখান আমার দেখাইয়া দেও চাই? তুমি দোষী নায়? না। তেরা মিয়া। তেরা মিয়ায় বালা রজব আলীর বউর লগে এখানো এক গফ করি দিছে। তুমি ইগু ভিডিও করার আর ছবি তুলার দরকার আছে? তুলিয়া নিয়া তার বউরে দেখাইবার দরকার আছে? মানলাম গফ করিলিছে, যদি গফ করতো, তে আমি বাতাসে কুন্তাও করলাম না অনে। গফর মাঝে যে আখান লাগাইয়া করছে, ইখান দেখছো না নি? মাথার কাপড় যে তুলিয়া দিছে, কইনার মুখ দেখছইন, ইতা রং ঢং করলে কিচ্ছু অয় না, আর আমরা দেখিলিলেও দোষ নাই নি? হায় রে বাবা, তুমি ইতা তুমার দেখার দরকারটাও কিতা? কেনে? আমরা কিতা রাস্তা বায় আটিয়া যাইতাম না নি? রাস্তা বায় যাইতে না, তুমার হে না করছে। সে রাস্তার মাঝে রং ঢং করলে তো আমরা দেখমু। ইটা আবার নতুন কিতা? তামশা নাই, তামশা বাসো। হকল বিপদ আমার লাগি আইন দিলে। তুমি বারোনি দরকারটা কিতা বাসো? মহিলা মানুষ, তুমি মহিলা ঘরো থাকতা। ও সোনার মাই গো, দেশি মুরগি যে খাওয়াইছলাম ভুলি গেলায়নি? ফসমর বাড়ি থাকি আইনা, এরা টেকা দেওয়া লাগতো না নি, ও টেকা দেওয়াত গেছলাম, আর ও সময় নাটক অগুন দেখছি। দেখছো তে দেখিয়া যাইতায় কি? তুমি ইখানো ছবি তুলাত লাগো কেনে? আর ছবি যদি তুলছো, তে তার বউরে তুমি দেখাইলায় কেনে? তার বউরে দেখাইলে অখন আর কয়টার ঘরো অশান্তি। অশান্তি? ওই। তার ঘরো অশান্তি, তুমি জ্বালাই গেলা? আল্লাহ মাবুদ, তেরা মিয়া আমারে বিচার দিছে আমার গেছে, আমরা বাড়িত আইতো আছে। আমারে রাস্তার মুখো পাই গেছে, পাইয়া আমার গেছে বিচার দিছে। তো তুমি কিতা আমার অখন বিচার করতায় নি? হে সাহস অইলো না, হে আমার কান্দো আইতো। হায় রে বাবা, বিচার করা তো বড় কথা না। সবচেয়ে বড় কথা অইছে গিয়া তুমি আমার বউ। এলাকার মানষে তো তুমার কুনু বিষয় আশয় আইলে আমারে হুনাইবো। আমি তো তুমার বিচার করা বড় নায়, বড় অইছে গিয়া তুমারে বুঝা। বুঝছো? তুমার বুঝা নিয়ম, তুমি বুঝা উইনা চলতায়, তুমার বয়স অখন 72 বছর। এ হুনো, বাতেশায় অন্যায় করে না যে তুমি বিচার করতায়, অন্যায়রে ধরাইয়া দে। চুপচাপ ঘরো যাও, ও ভিতরে গিয়া দেখো কাম কিতা আছে না আছে, কামলা ভিতরে কাম দেখাই দে। যাই, খালি আমার মান ইজ্জত খান মাইরো। যেছাতা করো আমার মান ইজ্জত খান মাইরো। ইজ্জত মতো আমারে 28-র বিচার করবার তো। 28-র আর পঞ্চায়েতর বিচার কইরা জানলায় মৌত করো না আমার। আমার কাম আগে শেষ করে বাদে তুমার বিচার করিও। যাও। জ্বালা নাই জন্তু। ও ভাই বাড়িতে, ও ভাই বাড়িতে। আমার বিচার করা। ও বা চাচা, আপনে তো জানইন আমি বিদেশ থাকি, 2-2.5 বছর বাদে বাড়িত আই। অউ যে আমার বড় বিচারি, আর ই যে অবস্থা, রাখ রে বাবা, তুই যা, তুমি যাও। তুমার পাও দিলাম না, আপনে মাতুক্কা। ভাই, বাড়ি আইস না, আমি মাতরাম, বুঝছো নি কিতা কইছি? তুমি তো রে বা আমরার গুষ্টির মাঝে অইলে তো হল্লা মুরব্বি। আমার অউ অখানতা, অউ বিচার খানতা তুমি করিয়া দেও। আমি তো গুষ্টির বিচার করি না, আমি তো সারা এলাকার বিচার করি। ভাই রে বা দাদা, তোরে মাতাইরাম নি আমি। তুই আইছস, তুই বইয়া বই। ওই দেখো। তুই কিতা কইছস? চাচা, চাচা কইবা এনে রে বা। ও চাচা। ওই যে দুইজন মুরব্বি আমরা বইছি কেন মাঝে? আমার ভাই ও, গাঁওর। কাপড় কই? কাপড় কই বা একবার চাইয়া দেখ। কাপড় তো ফিন্ন। ওরে বাপ, বুঝা যার আর কি আমি মাথা দিত না দিবে। নতুন মানুষর সামনে। এরারে তো আমি ডেইলি দেখি আমার গাঁওর মাঝে। এরার সামনে মাথা খবর দেওয়ার কিতা আছে? ওই, ওই। এখন হুন। মূল্য ঠিক করতে পারছো না, এখন। রজব আলী, তেরা মিয়া। কিতা তেরা মিয়া রজব আলী, এখন হুনতাম। আপনে কিতা ফাই ফাইন ছাড়া বিচার করইন নি? অখন যে বিচার করিলিবা? ও বাবা, আমার এখন কথা বুঝ। উপরেদি ছেপ ফালাইলে নিজর উপরে। ও, যে ছেপ ফালাইবা তান উপরে পড়ে। নিজর উপরে। ও। রজব আলী আমার সারাইবা নি আমার গুষ্টির। রজব আলীর বউ অইলো আমার ভাতিজা। রজব আলী, রজব আলীর বউ, এই বিষয় আশয়র লাগি যদি আমি পঞ্চায়েত লইয়া বই, বারা গোষ্ঠীর মানুষ থাকো, বারা গোষ্ঠীর মানুষে আমার গোষ্ঠীর কুকর্ম দেখিয়া গেল না? বুঝছি, অখন বুঝছি। তখন ইজ্জতটা কার যাইবো? ও বুঝছি, আমরার যাইবো ইজ্জত। ওরে বাপ রে বাপ, আমি তো কথা বুঝরাম না। আচ্ছা, আমি কিতা এমন করলাম যে আমার কারণে গোষ্ঠীর মান ইজ্জত যারগি? হি, কিতা করছি আমি? ও সোনা মা, ও চাচা, ভাবি তো ঘুম থাকি উঠছইন বা, তাইন কিতা করছইন কইতা পারা না। হি, ঘুম আছলা নি ভাবি? কিতা? কিতা অইছে? তুমি কিতা আমার লগে ইয়ার্কি মাররায় না কিতা, হি? তুমার লগে ইয়ার্কি মারি মরতাম নি ভাবি আমি? হি? ও হুনো। দেও, চুপচাপ বই থাকো। চাচাজি, আপনারা তো জানেন আমি বিদেশ বাড়ি থাকি, কিন্তু আর আমি কুকীর্তির কথা কিতা কইতাম? ও বাবা, মাততে দে। মশা। ইস, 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 ইস। কিতা যে কইতাম রে বা তোরে। কথা জানি। অখন আপনে অউ অখানতা কইলউক্কা বিচারি ঠিক অইবা। নি না কিতা, অখান তো আপনে মাতউক্কা। জীবনেও না। কিতা আমি ঠিক অইতাম? জীবনেও না। আমি তো ঠিক মানুষ, আমি কিতা ঠিক অইতাম? আর হিবা তেরা ভাই, তুমি কিতা মাতো? জীবনেও না, আমি বাদ থাকলে আমি ভালা অইতাম। তুমি তানি বেলাইনে মাতো কিতা লাগি? আমি বুঝি না। এরে হুনো গো মাই, তুমি কিতা করো আমরা জানি আর তুমি জানো, আমরা গাঁওর মানুষে জানি না। তুমি বিদেশির বউ, বিদেশির বউ বিদেশির লাখান থাকো। তুমার কিতার অভাব গো মাই? তুমার তো কুনু অভাব অনটন নাই। তে তুমি সুদ খাইতায় কেনে? তুমি সুদ খাওয়ার দরকার কিতা? আর এই গরু বাছুর ছাগলর উছিলায় তুমি বারইয়া ইজ্জত নষ্ট করার দরকার কিতা? তুমি বিদেশির বউ, তুমার জামাইর ইজ্জতখান ধরিয়া রাখার চেষ্টা করো। ইজ্জত ধরিয়া রাখতা, তাইন আরো উফতা ইজ্জত মাররা। ভাবি কইয়া তো পরিচয় দিতো আমরা শরম করি, অখন আর দেই না। ও আচ্ছা, আচ্ছা, এখন সব দোষ আমার অইগেছে নি? আস্তা গাঁওর মানুষ যেবলা বিপদো পড়ইন, কই যাইন? ও রঙ্গিলা ভাবির গেছে আইন, আইয়া বিপদ উদ্ধার অইন। আর এখন আমি কিতা অইগেছি? আমি সুদখুর, আমি খারাপ, আমার লাগি তুমরা তান মুখ দেখাইতে পারো না, ইজ্জত যারগি, সব বালা নায় নি, খালি আমি খারাপ। হুনো গো মাই, তুমি যে মাতরায়, তুমার মাত কথা আমার গেছে সুন্দর লাগে। তুমি যুদি নি 100টা বালা কাম করো, 100টা বালা কাম করিয়া যুদি নি একটা খারাপ কাম করো, তে মানুষে কিতা করবো জানো? অউ যে তুমার একটা খারাপ কাম, অউ একটা খারাপ কামর কথা খালি মাতবো, তুমার 99টা বালা কামর কথা ভুলি দিবো, বুঝছো? তুমি যে মানুষর উপকার করো, মানুষর উপকার করো খান তো তুমার ঠিক আছে, তে তুমি সুদ খাও কেনে? সুদ না খাইয়া যুদি তুমি মানুষরে এমনে টেকাটা কর্জ আওলা দিতায়, তে মানুষ উপকৃত অইতো, আমরার গোষ্ঠীর মান ইজ্জত খান বাড়তো। জীবনেও না, পাও ধরি লটকি গেছি, এরপরেও সুদ ছাড়া টেকা দিন না তাই। আচ্ছা বাবা, আমি মাতলাম, অখন মাতলে গো মাই তুমার খারাপ লাগে। সুদ বেটি হারাম জিনিস, তুমি হারাম কেনে খাইতায় আর গোষ্ঠীর মান ইজ্জত কম বুঝাইছি নি, হারাম, ও হুনরা তো হারাম, হারাম সবে কইবো বালা। আর কিতা মাততাম, আর কিতা মাততাম? তুমি কিতা বেবুঝদার নি? বেটি তো বেবুঝদার নায়, বেটি তো বুঝ জ্ঞান সবটা ঠিক আছে। হুনো গো মাই, এমন ভাবে তুমি চলাফিরা করো, গোষ্ঠীর মান ইজ্জত খান বাঁচাও, আর অউ যে রঙ্গিলা ভাবি এখান নাম লাগাইছে, অউ নাম খান মিটানির চেষ্টা করো। কথা দিলাম, ইখান জীবনেও না, জীবনে ইখান পারতা নায়। সাত গরুর শিন্নি যুদি করইন, আর মানষরে খাবাইয়া উঠে, অখন কিতার লাগি আপনারারে শিন্নি খাবাইছি, যে রঙ্গিলা ভাবি আইজ থাকি তানরে ডাকায় না। অউ মানষে শিন্নি খাইয়া যাইবো, ফটো জিকা কার বাড়িত শিন্নি খাইয়া আইরায়, কইবো রঙ্গিলা ভাবির বাড়িত। নাম জীবনে মুছতো নায়, বুঝছো নি? ও ভাবি, অখন আমি কিতা করতাম? কউক্কা চাইন। না, তানরে লইয়া আমি বিদেশ যাইতাম। অউখান ভালা অইবো। ভাইসাব, অউখান ভালা অইবো। রঙ্গিলা ভাবি বিদেশ।